저희 집안은 장이 좋지 않아 저도 그렇고 저와 동생도 그렇고 모두 치질 수술을 한 번씩은 다 하였습니다. 설사를 자주 하는 원인도 있지만 장이 나쁜 게 무엇보다 안 좋은 것 같습니다. 저도 주변의 소개로 여기 한고 치질약을 소개받았는데요. 이 제품 기대 이상이었습니다. 연고 하나가 이렇게 효과가 빨리 나는 게 있는지 신기할 따름이었습니다. 일주일 안에 환불 해준다는 게 이런 기능을 가지고 있어서 그런가 봐요. 효과가 많이 차이 나네요. 그래서 제가 이거를 남기는데 써보시는 분들은 후회는 안 하실 것 같아요. 그리고 일주일 환불 보장 있듯이 일주일 안에 효과를 저 같은 경우에 느꼈거든요. 그래서 다른 분들이 써도 아무 문제가 없을 것 같아요. 그리고 뭐 쓰다가 안 되면 환불 받으면 되니까요. 근데 그런 분이 없대요. 내가 여기서 상담해봤는데. 그리고 피나고 붓고 하는 게 풍선이 바람이 빠지듯이 혈액을 순환시켜주면서 좋아진다는데 제품력이 상당하고 신기해서 소개해도 뭐 제가 아무 이상이 없을 것 같아요. 여러분도 한번 써보시면 후회는 안 할 겁니다. 환불 보장되니까 뭐 편하게 써보셔도 될 것 같습니다. 그래서 추천해드려요.